పెట్టిగా. హ్యాపీ హోలీ, హ్యాపీ హోలీ. అందరికీ హోలీ పండుగ శుభాకాంక్షలు. వేరే కలర్లు పూసుకొని కళ్ళు ఖరాబ్ చేసుకోకండి. సహజ సిద్ధమైన కలర్లు పూసుకోండి. కలర్లు వాడేటప్పుడు కళ్ళు జాగ్రత్త. మోదుగు పూలు తీసుకొచ్చి ఉడకబెట్టి ఆ నీళ్ళు ఉడబట్టి అప్పుడు చిన్నప్పుడు ఆడుకుంటుంది. మా నాన్న మా అమ్మ ఏం చేసేదంటే ఒక బాటిల్ తీసుకొని దాన్ని పొక్కలు గుచ్చి దాంట్లో కలర్ పోసిచ్చి ఇస్తే మేము చిన్నప్పుడు వాడుకునే వాళ్ళము. చిన్నప్పుడు నా బిడ్డకు నా కొడుకు కూడా నేను అట్లనే ఇచ్చిన. ఇప్పుడు వాళ్ళు పెద్దోళ్ళు అయ్యారు, వాళ్ళ ఫ్రెండ్స్ తోటి వాళ్ళు చేసుకుంటారు. మేము ఇద్దరమే ఉన్నాం కాబట్టి మేము చేసుకుంటున్నాం. మా తరఫున మీ అందరికి హోలీ శుభాకాంక్షలు. మీరు ఎలా చేసుకుంటారో చెప్పండి. హ్యాపీ హోలీ అందరికి. ఓకేనా? బాయ్ మరి. బాయ్.